You are the cherry on top, the apple of my eye. 간밤 빗소리가 어찌나 야단스럽던지요. 밤새 안녕하시죠? 큰 물이 져도 휩쓸고 핥히지 않으니 위박도 이유가 안 됩니다. 자, 이놈 집에 안 들어오고 어디 위박하고 싶어? 사춘기 호되게 앓는 잔치는 호시탐탐 가출을 일삼지만 계곡 끝 우리 집은 환상입니다. 용이 잠시 쉬어 내려앉았다는 강원도 홍천의 용소계곡. 그 물소리 따라가면 용은 못 돼도 구렁이 별명은 가졌다는 이가 있습니다. 구시렁 구시렁 남편 하는 일이 못마땅한 구렁이 아내. 아니 무슨 성공하고 비맞고 뛰고 사치냐고. 누가 왜 비가 오냐고. 가물에 심으면 이거 죽어요 이거. 비 왔을 때 심어야지. 이슬비에 들깨 심는 모습이 안쓰러워 잔소리 좀 늘어놓았건만 영감님 기어이 고랑을 다 메웠다죠. 용소계곡 앞마당 삼은 오래된 흙집. 해서 미국고 나는 짜담은 거 해서 미국고 여다가 했지. 그때는 여기 무슨 뭐 차가 있나 뭐 아무것도 없었고 산에 지리 없으면 계곡 끝에 깊숙이 틀어앉아 꼼짝 않는다 해서 구렁이라 불린답니다. 여보 여기 물가니까 비만 큰 비 오면 도망가야지 하고서 이제 준비를 하고 있지. 큰 비가 막 오면 안 들어와 물이. 들어올 것 같으면서도 안 들어오고 나가버려 덜러 내려가. 우리 아저씨는 그렇게 잘 사요 아주 남이 꾸부리지 뭐. 비는 이렇게 오는데 무슨 잠이 오는 날에도 천하태평하고 자. 어젯밤 장대비에도 천하태평이더니 집마당 길곡물 넘어 염소들 걱정은 됐나 보죠. 어머 죽겠네. 아니 꽂혀가자 이제. 새끼 염소까지 점호 완료. 매운 고추 어떤 거야? 매운 고추는 다고. 요 밑에 거, 요 밑에 거 내려와 봐. 지금 그 서 있는 그 고랑이 열 이렇게 열 대가 아석이고 전부 다 매운 거라고. 손바닥만 해도 좋지만 산자락 전부 텃밭. 여기서 뭐 해 드세요? 세월에서 뭐 다슬기 잡아먹고 고기 잡아먹고 별로 안 사먹어. 계곡물 건너까지 부지런한 남편 덕에 곳간이 넘칩니다. 내가 홍천은 다 돌아다녀봤거든요. 강원도 바다가요. 골목골목에? 근데 이런 데는 처음 봤어. 여기는 처음 봤어요. 문제라면 남편은 물건을 사는 것도 부지런한 것이 문제. 상의도 없이 그냥 애랑 건 뭐 어디 보일러 얘기했더니 검색하고 그러더라고. 방에 안 뜨시면 어떻게. 아이고, 걱정하지 마. 방하자면 나 잡아, 여기. 나를 잡아. 아, 저도 먼저 맞으면 뜨세요. 나 머슴 살게, 여기 와서.
나무 해줘야 그럼 여기 와가지고. 멀쩡한 보일러 바꾸는 것도 모자라 아닌 밤중에 이건 또 뭔가요? 고추 건 저 건조기. 새로 들어온 거예요? 예. 얘 빨간 고추 익으면은 그건 말리는 거예요. 먼 골짜기까지 뜻밖의 손님 들이닥쳤으니 야단 났습니다. 가뜩 시디 오니까 있는 대로 그냥 해놓은 거 우리 아저씨 알았어? 끼니 때는 가까이 오고 밥상은 궁색하니 믿는 구석은 계곡밖에 없죠. 여기가 이게 노래소라고 하거든요. 노래소라고 하는데 이게 물이 많을 때는 엄청나게 많아요. 그래서 어제는 여기서 물 내려가는데 거기서 약 한 번 이렇게 뜨니까 한 사발 들어가더라고. 너레바위와 어우러진 깊고 얕은 소들이 내설하게 버금간다는 용소 계곡. 그래서 사람들 와가지고 땅 좀 팔으라고. 좀 뛰어가지고 팔으라고. 파셨어요? 안 팔았어요. 값을 매길 수 없는 세상도 있다는 걸 모르는 이가 있을까요? 염들이도 몇 마리 들어갔네. 물장구 치고 고기 잡던 어린 친구들 다 떠나보내고도 여전히 푸른 고향. 수십 년 묵은 손맛으로 칼칼한 매운탕 뚝딱 끓여냅니다. 고기는 저기 제주만 있으면 고기는 시큰잡아. 시원한 물가에서 한술 뜨는 용소 계곡표 매운탕. 반찬도 없고 해가지고. 빨리 오세요. 역시 맛있겠죠? 야, 이거 매운탕 기가 막힌 매운탕이네. 아, 몇 돈도 안 맞죠? 만날 먹어도, 매일 보아도, 매번 다른 맛. 잘 들어요, 잘 들어. 아주 더러워, 여기. 뭐 나갔다 들어오면 그렇게 묻는 거야 뭐. 오늘따라 보일러 묻은 사람까지 와가지고 바빴네 아주. 옛날에 뭐 딸내미 시집 불라고 정자도 문쪽 찾아다니다 시집을 뭐 고르질 못해가지고 그 새씨가 시집가 새씨가 하도 지네 아버지가 그것만 보러 다니고서는 그런데 보내려고 시집을 뭐 안 보내가지고 시집이 얼마나 가고 싶은지. 아이고, 아버지, 그런 데가 어디 있느냐. 세상사 흐르는 물소리에 다 먹먹해지는 계곡. 대문 나서면 계곡물 울타리 친 너른 뜰 안으로 한여름 또 찬란합니다.